అయ్యయ్యో మూడే డ్యామేజ్ అయిందా? ప్రాబ్లం లేదు ప్రాబ్లం లేదు, మన బాలయ్య తీసుకుంటాడు. బాలయ్యారా షూట్ చేయి, 65% నీకు ప్రమోషన్ కూడా వస్తుంది, కానీ తగలాలి, మిస్ చేయొద్దు. మిస్ చేస్తావు బాలయ్య, ఇట్లా ఉంటే ఎట్లాగా? సరే ఇప్పటికి నిన్ను వదిలేస్తాను, నిన్నేమన్నా నెక్స్ట్ టైం మాత్రం నువ్వు మిస్ చేయకూడదు. అందరికీ నమస్కారం. పోయిన వీడియోలో చూశారంటే మీరు ఎట్లాగా మన చిన్న టాలీవుడ్ లెజెండ్లు ఏలియన్స్ని చంపేసి ఫ్లాలెస్ మిషన్ అనే ఒక అచీవ్మెంట్ తీసుకొచ్చారనమాట. వాళ్ళందరూ ప్రమోట్ అయ్యారు, నిత్యామేనన్ ఒక స్నైపర్ అయిపోయింది, మన ప్రభాస్ గారు డ్రోన్లు కంట్రోల్ చేసే ఒక టెక్నాలజీ ఎక్స్పర్ట్ అయిపోయారు, ప్రియమణి ఒక గ్రెనేడ్ లాంచ్ చేసి చంపే ఆ ప్రమోషన్ తీసుకుంది, ఇంకా కలర్ స్వాతిరెడ్డి ఈమె కత్తితో అందరినీ పొడిచే రేంజర్ అయిపోయింది అనమాట. నెక్స్ట్ ఇప్పుడు మనం మన హెడ్ క్వార్టర్స్లో ఏమేమి ఉంటాయని చూద్దాం. ఈ మనకి ఇందాక దొరికిన లూట్ అంతా ఇదే మన హెడ్ క్వార్టర్స్. ఇందాక మనం చూసిందల్లా పోతానులే ఉండు, ఫస్ట్ మనం మన దగ్గర ఉన్న సోల్జర్స్ అందరూ ఎవరని చూడాలి, సరేనా? ఎవరెవరు వచ్చారు? ఈ మన నలుగురే కాక ఈ నలుగురే కాకుండా మన దగ్గర స్నేహ స్నేహ ఉంది. Having the commander back is a bigger confidence boost than any speech. NTR junior unnadu, ore naina rana daggubati balakrishna balayya garu inga prince mahesh babu unnaru, emaina etlaina villani first manam promote cheyali, veellu kada asal legend lante, ayyayyo veellu first mission lo vachindali, paraledu paraledu ippudu teeskelli vallani inka super cheddam manam. Next research kellam antunaru, so research lab keldam. Oka గుండు సైంటిస్ట్ ఉంటాడు, గుండు సైంటిస్ట్ని మీట్ అవ్వాలి. అది ఇంప్రెసివ్ ఇజ్నట్ ఇట్, కేపబుల్ ఆఫ్ జనరేటింగ్ ఇమెన్స్ పవర్ యట్ కంప్లీట్లీ హార్మ్లెస్ టు హ్యూమన్ లైఫ్. ఇఫ్ ఓన్లీ ది సేమ్ కుడ్ బి సెడ్ ఫర్ ది రెస్ట్ ఆఫ్ ది ఏలియన్స్ టెక్నాలజీ. కమాండర్ డాక్టర్ రిచర్డ్ టైగన్, చీఫ్ సైన్స్ ఆఫీసర్, ఐ యామ్ రెస్పాన్సిబుల్ ఫర్ ది ఎంటైరిటీ ఆఫ్ అవర్ రీసెర్చ్ హియర్ యాజ్ వెల్ యాజ్ ది ప్రొసీజర్ యు సో రీసెంట్లీ అండర్వెంట్. వెల్కమ్ to my lab, such as it is. I'm not sure what Central may have told you, but we found something while removing you from the alien stasis suit. A device implanted directly in your occipital lobe. Had I access to the equipment available to me during my tenure at Advent, I would already know the precise nature of its function. However, given time and your approval, of course, Commander, I assure you, I will find out. Which brings to light an additional point. Though aspects of this facility are indeed impressive, I am but one man. Were you to direct additional support personnel and resources to me, I could substantially improve the speed of all our research. A farewell, Commander. Gundu scientist gariki edo research assign cheyamantunnaru, cheddam new research. ఫస్ట్ ఎప్పుడైనా మోడ్యులర్ వెపన్స్ చేసేయాలి, ఎందుకంటే దీని తర్వాతే మన వెపన్స్ని మనం కరెక్ట్గా అప్గ్రేడ్ చేసుకొని ఈజీగా ఏలియన్స్ని చంపగలుగుతాం. సో ఫస్ట్ మోడ్యులర్ వెపన్సే చేయాలి. I do find that area of research to be among the more intriguing options available. We'll begin work immediately. I'll send word when a complete report is available. ఇప్పుడు ఇంజనీరింగ్కి వెళ్ళమంటున్నారు, వెళ్దాం. Okay. Reworked your repulsors with some of the parts I salvaged from their old engine. Should fix that stabilization problem you had. Come on, Rover. It'll work. Commander! Getting our tech to talk to theirs is harder than you'd think. Lily Shen, Chief Engineer, at your service. You were probably expecting to see my father. In all that's happened, I'm guessing Central didn't tell you yet. He's gone. Dad gave everything he had to get us this far. This entire ship is his life's work. I know he would have loved to show you around the place himself. He used to talk about you a lot.
You can be sure I'm ready to finish what he started. Might not look it, but from here, I can fabricate pretty much anything you come up with. And with a little more help, well, you'd be amazed with what I can do. It was an honor to finally meet you, Commander. Engineering lab lo manam kot kot items build cheyachu. The difference some of these things can make in combat, Commander. Okay, with a few supplies, I can manufacture anything we need in no time. Okay. Medikit chala important first review cheskuntam. Dan tarvata build facilities. Ee build facilities lo there's room for us to expand our facilities on board the Avenger, Commander, but we'll need more engineers to clear out space for construction first. Okay. Ikkada okati MTD dorikindi manaki. Alien Machinery Exposed Power Coil. ఓకే ఇది కానీ కిందకి వెళ్ళామంటే మనం ఈజీగా చేసేయచ్చు. ఓకే దీని ఇక్కడ మనం గెరిల్లా టాక్టిక్ స్కూల్ ఇది కానీ బిల్డ్ చేసామంటే మనం ఫస్ట్ మిషన్లో నలుగురే తీసుకెళ్ళాం కదా స్క్వాడ్ సైజ్ బిల్డ్ చేయడం. సో నలుగురు నుంచి ఐదు మందిని తీసుకెళ్దాం, దాని తర్వాత 6 మందిని తీసుకెళ్దాం అనేది చేయొచ్చు. దాంతోపాటు ఒక్కొక్క సోల్జర్ ఒక అబిలిటీస్ కూడా బిల్డ్ చేయొచ్చు అంట మనం. సో దీన్ని చేసుకుంటాం. We'll start work on the new facility right away, Commander. I'll send word when it's up and running. 28 రోజుల్లో అవుతుందంట. ఇప్పుడు Commander, I'm going to need more help on the engineering team before I can start clearing out some of these other rooms. We should recruit an engineer. Okay. ఇది క్లియర్ అయిన తర్వాత మనకి ఇంజనీర్, ఇది క్లియర్ చేయాలంటే మనకి ఇంజనీర్ కావాలి. అది నాకు తెలిసి నెక్స్ట్ మిషన్ లో మనకు దొరుకుతాడు. సో ప్రాబ్లం ఏ లేదు. ఓకే, ఇంజనీరింగ్ అయిపోయింది. Dad sacrificed the only thing he had left to get this ship up. ఓకే, Commander, good to see you on your feet again. Welcome to the bridge, the nerve center of our operation. The aliens have our entire world in their grip. Advent controls everything. Government, communications, industry, not to mention the military. And it's on us to take it all back. Resources and time are tight, Commander. It'll be up to you to decide how to best use both. The ship is yours. Nothing. Commander, we're attempting contact with a local resistance faction known as the Reapers. These people like to keep a very low profile, so it may take some time before we hear back. While we're waiting, it might be worthwhile to scan the area for additional supplies and resources. You never know what we may find out there. Commander, one of our resistance contacts just tipped us off to a site that may be worth investigating. ఇక్కడ సప్లైస్ దొరుకుతున్నాయి మనకి. సప్లైస్ అనేది మన కరెన్సీ అన్నమాట, డబ్బులు, ఎంత డబ్బులు ఉన్నాయని చూపిస్తుంది. సో ది అవెంజర్స్ రిమోట్ స్కానింగ్ కేపబిలిటీస్ విల్ హెల్ప్ us సెర్చ్ ది ఏరియా ఫర్ క్లూస్ ఆర్ అదర్ రిసోర్సెస్. ఇట్స్ గోయింగ్ టు టేక్ సమ్ టైమ్ దో. వీవ్ గాట్ అ లాట్ ఆఫ్ గ్రౌండ్ టు కవర్. Our research was a success, Commander. Okay, రీసెర్చ్ అయిపోయింది మోడ్యులర్ వెపన్స్. కొత్త రీసెర్చ్ పెడదాం. కంటిన్యూ. ఎక్సెప్ట్. దీని తర్వాత మనకి మోషన్ ఇది 23 రోజులు తీసుకుంటుందా? అయితే కష్టం. ఇది వద్దు, ఏలియన్ బయోటెక్ రీసెర్చ్ చేద్దామా లేదంటే హైబ్రిడ్ మెటీరియల్స్, హైబ్రిడ్ మెటీరియల్స్ రీసెర్చ్ చేద్దాం. ఏలియన్ బయోటెక్ వచ్చి మెయిన్ మిషన్ది, అది కానీ ఎక్కువ వెళ్తాం అంటే కష్టం అయిపోతుంది మనకి. ఐ విల్ మేక్ దట్ అవర్ హైయెస్ట్ ప్రయారిటీ. ఓకే ఓకే, నెక్స్ట్ స్ట్రెంగ్త్స్ ఆఫ్ ది అవెంజర్. ఐ హవ్ హాడ్ ఎ డిఫికల్ట్ టైమ్ ఫైండింగ్ రూమ్ టు కండక్ట్. ఓకే, 53 సప్లైస్ వచ్చాయి మనకి. మంచిది మంచిది. ఇంకెక్కడో రుకీస్ ఉన్నారంట, ఇంకా కొన్ని టాలీవుడ్ లెజెండ్లు ఉంటారు అక్కడో, వెళ్ళి పట్టుకొద్దాం. పక్కనే, అరే పక్కనే పడున్నారు, హిమాలయాల్లో ఎక్కడో కూర్చో ఉన్నారు మన కొత్త టాలీవుడ్ లెజెండ్లు. కమాండర్, as the resistance continues to grow, we'll have a better chance of finding openings to strike back at Advent. As it is, we've already identified a potential target to disrupt the aliens' operations in this region. Our window of opportunity is limited, so we'll have to move fast. Okay, ఇంకొక మిషన్ వచ్చింది, ఇంకొక ఫైటింగ్ చేయొచ్చు. ఈసారి ఒక నన్ను అడిగితే బాలయ్యని తీసుకెళ్తాం. బాలయ్య తీసుకెళ్ళి అతన్ని ప్రమోట్ చేసామంటే ఆయన అందరినీ, ఏలియన్స్ అందరినీ తుక్కు తుక్కుగా కొట్టేస్తాడు. దీంతో మనకు ఒక ఇంజనీర్ కూడా వస్తాడు నేను చెప్పాను కదా. ఇది డిఫికల్టీ ఈజీ, చాలా ఈజీ మిషన్లు. ఎంత ఫస్ట్లో అన్ని ఈజీ మిషన్లు వేస్తారు, తర్వాత తర్వాత భలే వస్తాయి. సెటింగ్ కోర్స్ ఫర్ ది ఆర్క్టిక్.
వెయిట్ అందరిని తీసేయి, అందరిని తీసేయి. మనం మాన్యువల్గా చూస్ చేద్దాం. ఈ మిషన్స్లో ఫస్ట్ స్పెషలిస్ట్ ఉండడం మంచిది, సో ప్రభాస్ ఖచ్చితంగా ఉండాలి. నెక్స్ట్ ఒక్క రేంజర్ తీసుకోవడం మంచిది. గ్రెనేడియర్ తీసుకుందాం, మనకి స్నైపర్ వద్దు. లాస్ట్ మన బాలయ్యని పట్టుకొద్దాం. బాలయ్య తొడగొట్టి చంపుతాడు అందరినీ. చూద్దాం, వీళ్ళతో వెళ్ళి ఒక ఇంజనీర్ని పట్టుకొద్దాం. In position for deployment. Intel suggests a hacker working for the resistance discovered a vulnerability in the Advent network and tried to pull some of their data from a terminal in this area. Unfortunately, the aliens were quick to eliminate the operative, but as far as we can tell, the data is critical to the aliens' latest operation. We're moving in to recover what we can. Eliminate all enemy contacts and secure the area. Access the network before they have time to lock down the connection. Okay. Start the mission. Menace 15, this is Avenger. The access point we're after is just ahead. Move to secure the area. Expect hostile resistance. ఈ మిషన్స్లో ఇది ఎక్కడో దూరంలో పెట్టుంటారు, మనకి ఏడే ఏడు టర్న్స్ ఇస్తారు, ఇది చాలా కష్టం. సో మనం ఎంత ఫాస్ట్గా అంత ఫాస్ట్గా మూవ్ అవ్వాలి దీంట్లో. ఫస్ట్ చూద్దాం. కానీ మిషన్ స్టార్ట్ చేసే ముందు మనం సేవ్ చేసుకోవాలి. సేవ్. మిషన్ 2. ఓకే, దీంట్లో అందరికన్నా ఇంపార్టెంట్ టీమ్ మెంబర్ దీంట్లో ప్రభాస్, ఎందుకంటే అతనికి డ్రోన్ ఉంది. డ్రోన్తో కొంచెం దూరంగా ఉన్న ఆ టెర్మినల్ దగ్గరికి పంపించేసి మనం మనకు కావాల్సిన హ్యాకింగ్ చేసుకోవచ్చు. సో ఫస్ట్గా ముందుకెళ్దాం. ఫుల్ కవర్ అంట పదనాయన. ఓ, బాలయ్య ఫస్ట్ వచ్చేసాడు. ఓకే ఓకే ఓకే, అందరూ ఎంత ఫాస్ట్కి అంత ఫాస్ట్కి ముందుకు రండి. అదే, రండి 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 రండి, ఇంకా ఫాస్ట్గా రావాలి ముందుకి. అంత దూరం వద్దబ్బా, అక్కడ రా. ఇంకా ప్రభాస్ దా ప్రస్తుతానికి ఇక్కడ రా, తర్వాత చూద్దాం. ఒక టర్న్ అయిపోయింది ఆల్రెడీ. స్వాతి రెడ్డిని ఫస్ట్ పంపించాలి అసలు మనం. అక్కడ దాకా వెళ్ళచ్చా? ఇది ఇప్పుడు మనం ఇటుపక్క వెళ్దాం బెస్ట్. కొంచెం ఇటుపక్క వచ్చి ఇటుపక్క వెళ్ళడం బెస్ట్. అక్కడి నుంచి కనిపిస్తూ ఉంది. సో ఇటుపక్క రావమ్మా. ఓర్ని చూస్తారు మనల్ని. పర్లేదు పర్లేదు, మనం ఇద్దరే ఉన్నారు కాబట్టి కొంచెం ఈజీగా డీల్ చేయొచ్చు వీళ్ళతో. బలయ్య నువ్వు కొంచెం వచ్చి హెల్ప్ చేయాలి మనల్ని. దగ్గర ఎవరున్నారు? నువ్వు వచ్చావంటే కొంచెం హాయిగా ఉంటుంది మనకి. ఇక్కడ నుంచి ఒక గ్రెనేడ్ కానీ వేసావంటే ఒకడన్నా చస్తాడు. అది వాడు చస్తాడు, స్టాక్ పైన ప్రాబ్లం లే. లేదండి, ఆమె చచ్చిపోద్ది. అయ్యయ్యో, మూడే డ్యామేజ్ అయిందా? ప్రాబ్లం లేదు, ప్రాబ్లం లేదు, మన బాలయ్య తీసుకుంటాడు. బాలయ్యారా, షూట్ చేయి. 65% నీకు ప్రమోషన్ కూడా వస్తుంది, కానీ తగలాలి, మిస్ చేయొద్దు. మిస్ చేస్తే బాలయ్య ఇట్లా ఉంటే ఎట్లాగా?
సరే ఇప్పటికి నిన్ను వదిలేస్తాను, నిన్నేమన్నావు, నెక్స్ట్ టైం మాత్రం నువ్వు మిస్ చేయకు. ప్రభాస్ షూట్ చేయి, చంప్. నీకు కూడా 69% కానీ. అయ్యయ్యో, వీడియో చాలా లక్కీగా ఉన్నాడే. చచ్చిపోయింది, చచ్చిపోయింది కలర్ స్వాతి. మిస్ చేశాడు, వేస్ట్ గాడు. అయ్యయ్యో, వీడు షూట్ చేస్తాడే. ఓరి నీ అయ్యా, చచ్చింది కదా స్వాతి. క్రిటికల్ డ్యామేజ్ తీసుకుందా, ఇది మరీ అన్యాయంగా ఉందే. అమ్మా ఒక్కటి ఉంది, నువ్వు దాంతో ఇద్దరిని చంపేవంటే కొంచెం హాయిగా ఉంటుంది నాకు. ఇద్దరిని చంపాలంటే అమ్మా నువ్వు ఓపెన్ చేయి. కలర్ స్వాతి ఓపెన్ చేయి. ఈ చంపు వాడు కదా నిన్ను కొట్టింది, వాడిని చంపు. ఏమి తల్లి, ఏమి. దా దగ్గర రా నువ్వు. మూవింగ్ టు డెసిగ్నేటెడ్ కోఆర్డినేట్స్. ఉండు. కన్ఫర్మ్డ్. ప్రభాస్ ఒక్కనన్న చంపునైనా చచ్చాడు ఆఖరికీడు. బలయ్య ఇప్పుడున్నా షూట్ చేస్తావు నువ్వు కరెక్ట్గా. ఓ పని చెయ్యి, గ్రెనేడ్ వేసాము చూడు. గ్రెనేడ్ వేసాం పోండి, జాగ్రత్తగా. మళ్ళీ స్వాతికి తగిలిందంటే చస్తావు. ఓ ప్రమోషన్ వచ్చేసింది నీకు. తీ, ఇంకా పరిగెత్తండి నాయన, చాలా దూరం ఉంది. ఎటు పక్క వెళ్దాం ఊరి? ఎంత దూరం ఉంది ఇది? మనకి 8 turns ఉన్నాయి. ఇక్కడికి రా. వెళ్తావులే, ఉండు. నువ్వు పారిపో, ఇక్కడికి రా ఫస్ట్. నీకు చాలా దెబ్బ తగిలిందమ్మా, ఓపెన్ చేయి. నాయన నువ్వు ఒరే, నీ కాడ ఇది ఉంది కదరా ఊరిని. ఆ మెషిన్ మనం ఇంకా మెడికల్ ప్రోటోకాల్ పెట్టాలా? గుడ్ కాపీ, మూవింగ్ ఆన్ టార్గెట్. హీల్ చేయమని లేదంటే వస్తుంది. 4 turns ఉన్నాయి, దీంట్లో హీలింగ్లు ఎన్ని పెట్టుకుంటే. అమ్మా నువ్వు ముందుకు రా, పగల కొడుకుంటారు మైండ్. బాలయ్య ముందుకు రా నువ్వు. Network is almost entirely locked down. We're running out of time. Get to that terminal. వారు నీకు రీఇన్ఫోర్స్మెంట్స్ కూడా పంపిస్తున్నారు, వెరీ గుడ్. ఇప్పుడు మనకది ఊరిని కొంచెం కనిపించినా చాలు. సో నువ్వు కొంచెం ఇక్కడికి వచ్చి moving to designated coordinates. నువ్వు కాదే ప్రభాస్, నువ్వు ఇక్కడికి రా కాస్త. on my way. డోర్ ఓపెన్ చేయి కాస్త. కనిపించిందా? ఇంకా కనబడలా నీకు? ఇక్కడ పక్కనే వీళ్ళున్నారా? ఇది బాగుందే.
Panjay. Kedigara. Heading out. Balaya nu kuncha jartha kondu. Grenade ikkada igaltava. Aha, eilevu. బాలయ్య కానీ ఇక్కడ వచ్చాడంటే అందరూ ఓవర్ వాచ్ ఉండండి, మూడు టర్న్స్ ఉన్నాయి కాబట్టి మనకు ప్రాబ్లం లేదు. వచ్చేసారా, వీళ్ళని చంపండి ఇప్పుడు. మిస్ అవ్వద్దు, మిస్ చేశాడు. ఒక్కరిని చంపారు ఇన్ని ఓవర్ వాచ్లు పెట్టుకొని, చాలా మంచిది. బలయ్య నువ్వు రా ఇక్కడికి, నీ పైన డిపెండ్ అంటే మనం ఎప్పుడు చంపు. అత్తే ఏమో అనుకుంటున్నాడు, నువ్వు ఉండు. నువ్వు ఇక్కడ రా, ఇక్కడ మెయిన్ మనకు కావాల్సింది ప్రభాస్. చంపోడిని మిస్ చేసావంటే నీ పని చెప్పు. అత్తే ఇప్పుడు ప్రాబ్లం ఏమిటి అంటే ప్రభాస్కి పని చేద్దాం. నిన్ను పంపిస్తాం. కలర్ స్వాతి నువ్వు రా అమ్మా, నువ్వు ఇంపార్టెంట్ ఇక్కడ, ఇక్కడికి రా. ముగ్గురు ఉన్నారా, ఓకే. నాయన నువ్వు ఇక్కడ రా, చాలా డేంజర్ కానీ మన ఆప్షన్ లేదు, ఎందుకంటే ఒకటనే ఉంది. ఇక్కడికి వచ్చి వీడిని చంపేవంటే నెక్స్ట్ టర్న్లో నువ్వు దాన్ని హ్యాక్ చేసేయచ్చు. Very good. Okay. Negative ammo. I'm spent. పర్లే, నువ్వు అమ్మ పోయినా ప్రాబ్లం లేదు. నువ్వు స్లాష్ చేయి, సిక్స్ డ్యామేజ్ చేస్తావు నువ్వు, నాకు తెలిసి. స్వాతిరెడ్డి కానీ ఎయిట్ చేసింది నా సాంగ్ రంగ. భలే అమ్మ నువ్వు, ఒక్క టర్నే ఉంది. ఒరే పోయి. ఓకే, ప్రాబ్లం లేదు. No respite for the dead. The aliens have found a way to mind control them now. ఎవరిని షూట్ చేస్తున్నాడు, మిస్ చేశాడు, మంచి పని. Incoming fire. బాలయ్య వద్దు. The Advent network terminal is shutting down. This is your last chance to secure the data. సర్లేరా నసగా. యాక్సెసింగ్ సిస్టమ్. ఫార్టీ 49% స్మాల్ ఏలియన్ అలాయ్ క్యాష్, అది మనకి దొరకదు తెలిసి. బిగిన్ హ్యాచ్ ఇక్కడెక్కడో ఉంది. అమ్మ టైమర్ తగ్గిందిరా నాయన, లాస్ట్ ఒక్క టర్న్కి ఎనీ కానీ. అమ్మయ్యా ఇప్పుడు ముగ్గురిని చంపాలి మనం. We've confirmed successful acquisition of the Advent files. Eliminate any remaining hostiles in the area.
దానికి ఫస్ట్ మన ఈమె వచ్చి వీడిని చంపిందంటే చాలు. ఇంకో స్లాష్ చేయి నువ్వు, వాణి కాదు వాణి కాదు వాణ్ణి చెయ్యి. మిస్ చేసింది, అయ్యో పక్కనే నిల్చుకో ఉన్నాడు కదే. సరే కానీ ఇప్పుడు బాలయ్య పైన డిపెండెంట్ వాడద్దు. 46% అడ్జస్టింగ్ సైట్స్. Ammo out. నువ్వన్నా ఆ నీ దగ్గర గ్రెనేడ్ ఉంది, సూపర్. దా దగ్గర రా, దగ్గర రా. అయ్యయ్యో అందట్లేదు గ్రెనేడ్. నీకు బుల్లెట్లు అయిపోయినాయి నాయనా, నువ్వు పారిపో, నువ్వు పారిపో. స్వాతి రెడ్డి చచ్చిపోతుంది సావని. పక్కన నిల్చుకున్నాడిని చేయకపోతే ఇంకెట్లా. ఓవర్ వాచ్ అండి. మైండ్ కంట్రోల్. ఓ రెసిస్ట్ చేశాడు, మంచిది. అయ్యయ్యో పర్లే మూడే డ్యామేజ్ అయింది. చెప్పండి. అయ్యయ్యో ఇప్పుడు ఇట్రా బాలయ్యని కొట్టోటి సావుకుంటే చాలు. తల్లి నువ్వు వాడిని ఇప్పుడు చంపలేదంటే మనం సచ్చే అందరం. అది ఫైనల్లీ ఇప్పుడు వీనట చంపుదాం. ఇక్కడ రా నాయన. ఎవరది? బాలయ్యే చంపుతాడు వీడిని, కానీ బుల్లెట్లు లేవు. నువ్వు ఇక్కడికి వచ్చి ఈమె దగ్గర కూడా బుల్లెట్లు అయిపోయినాయి కాబట్టి ఇక్కడ వేస్తాం ఒక గ్రెనేడ్. సావురా నాయన. మూడే డ్యామేజ్ అయింది. ఆహా ఇది కదా అసలు గేమ్ అంటే. వీడి దగ్గర ఎప్పటికీ బుల్లెట్లు లేవా? ఓరి నీ అయ్యా, నువ్వు రీలోడ్ చేసుకో. థర్టీ 39% తగులుతుందో లేదో. ఇంకా ఎవరున్నారు ఏలియన్స్? ఇంకా ఏలియన్స్ ఎక్కడో ఉన్నారు. సో మనం కొంచెం జాగ్రత్తగా ఆడాలి. ఒకసారి సేవ్ చేసుకుందాం. ఎంత కష్టం. ఆల్మోస్ట్ స్వాతి రెడ్డి వల్ల మనం చనిపోయే లెవెల్కి వచ్చాము. ఉండా రీలోడ్ చేసుకో అమ్మా, రీలోడ్ చేసుకొని ఒక ఫుల్ కవర్కి వెళ్ళు. నువ్వు తల్లి రీలోడ్ చేసుకొని గమ్మునుండు, తర్వాత చూద్దాం. నువ్వు ఇంకా ఇప్పుడు రిలీజ్ చేసుకో మళ్ళీ ఒకటి. ఎన్ని షోట్లు వేయాలో మనకు తెలియదు ఇంకా. ఇక్కడికి రా,
ఫుల్ కవర్ ఎక్కడ ఉంది? ఇంకెక్కడన్నా ఫుల్ కవర్ ఉంటే ఫుల్ కవర్ కాదు. సరే ఇక్కడికి వచ్చి కూర్చోవాచ్. ఇప్పుడు ఎక్కడ ఉన్నారు వీళ్ళు? మోస్ట్ ప్రాబ్లీ ఇటు పక్క ఎక్కడ ఉంటారు. బాలయ్యతో ముందుకెళ్తాం. ఇక్కడ నిల్చుకో. కనిపించారా? లేదు. నీతో ముందుకు రావాలి అంటే ఇక్కడికి రావాలి. ఎవరూ కనబడలే. నువ్వు జాగ్రత్తగా ఉండమ్మా, నీకు హెల్తే లేదు. ఇక్కడ రా. ఎవరు కనపడలా? నువ్వు అందరూ ఓవర్ వాచ్. ఎక్కడున్నారు ఏలియన్స్? బాలయ్య ముందుకురా. ఇటుపక్క ఉన్నారా? ఇటుపక్క ఏం లేదే. ఇటుపక్కంతా మనం ఎక్స్ప్లోర్ చేసేం. ఇక్కడెక్కడో ఉన్నా ఉంటారు మెంటల్ వాళ్ళు. ఓకే హెడింగ్ టు దట్ లొకేషన్. ఏలియన్లు ఎక్కడున్నారు? కనబడరా నాయన. ఎక్కడున్నారో తెలియట్లే. క్లోజింగ్ ఆన్ టార్గెట్ పొజిషన్ నౌ. ఏయ్ ఇక్కడున్నారా? ఓకే ఓకే, వీడితో వాణిని చంపచ్చు. సెక్టాయిడ్ని కలర్ స్వాతి అమ్మ, నువ్వు వాణ్ణి స్లాష్ చేయాల్సిందే. ఇది ఓపెన్లో వస్తావు ఉండు, అప్పుడే కాదు. నీ దగ్గర ఏమి లేదు. బాలయ్య నువ్వు డేంజర్లో ఉన్నావు, నువ్వు పారిపోవాలి. నువ్వు ఇక్కడికి రా అమ్మా. ఇక్కడికి వచ్చి వాడిని షూట్ చేయి. వచ్చాడు లూట్ కూడా. ఓకే నెక్స్ట్ బాలయ్య. 56% షూట్ చేస్తావా? ఇదంటే నెక్స్ట్ రౌండ్ నువ్వు చచ్చిపోయే ఛాన్సులు ఉన్నాయి. నువ్వు పారిపో, షూట్ చేయమాక. ఇంకోటి నిన్ను చంపే ఛాన్సులు ఉన్నాయి. కర్రా ఈమె ఇక్కడ గ్రెనేడ్ వేసిందంటే వాడి కవర్ బాగుంది. అది ఇప్పుడు ఈ ఛాన్స్ తీసుకొని ప్రభాస్తో షూట్ చేపియాలి. 75% కానీ షూట్ చేయి. 5 డిమేజ్ చేసావు. ఓకే ఓకే, నో ప్రాబ్లం. నెక్స్ట్ రౌండ్ చచ్చిపోతాడు వాడు. మళ్ళీ మైండ్ రీడింగ్. What's in my... Nothing.
It's nothing. ఎవరిని షూట్ చేస్తున్నావు? మిస్ చేసేవరా రే, మిస్ చేసేవరా. ప్రాబ్లం లేదు, ఇప్పుడు ఈమెతో వీడిని స్లాష్ చేశానంటే వీడు వచ్చాడు అవును కాదు, అక్కడికి వెళ్ళి స్లాష్ చేయి. అవును అక్కడికి వెళ్ళి అది మైండ్ కంట్రోల్ లాస్ట్. ఇప్పుడు మనం వీడిని చంపాలి. వీడిని చంపడం చాలా ఈజీ. ఇక్కడ రా బాలయ్య. బాలయ్య ఎంతమంది చంపాడు చూచే అట్ట. స్టేటస్ కన్ఫర్మ్డ్, ఆల్ హాస్టల్స్ ఆర్ డౌన్ అండ్ ది ఏరియా ఇస్ సెక్యూర్. అంత మన బాలయ్య వల్లే. మిషన్ అకాంప్లిష్డ్. ఇంకొన్ని ఫోటోలు తీసుకుందాం. ఇది కొంచెం కష్టమైన మిషన్ అయింది, కానీ ప్రాబ్లం లేదు, మనం ఎట్టో సాల్వ్ చేసాం, ఎవరు చనిపోకుండా. ఇంకో రెండు ఫోటోలు తీసుకుంటే బాగుంటుంది. అట్లా అది రెండు ఫోటోలు చాలు. దీంతో కంటిన్యూ చేసి బాలయ్యకి ఏం ప్రమోషన్ వచ్చిందో చూసి దాని తర్వాత నెక్స్ట్ మిషన్ కి వేరే ఎపిసోడ్ లో చూద్దాం. Advent officials revealed today's maneuver by local peacekeepers was a planned exercise. Citizens should not be alarmed. All weapon fire and wounds were simulated to better train Advent forces. Ate. I can't imagine the aliens are too happy about this one, Commander. Hell of a job. అయ్యయ్యో, స్వాతి రెడ్డికి గ్రేవ్లీ ఉండేడంట. 41 రోజుల తర్వాత ఆమె ఇంకా మళ్ళీ మిషన్స్లోకి రాగలుగుతుంది. అవును మరి, మిస్ చేస్తే ఇదే అవుతుంది. సరే కానీ బాలయ్య ఏమయ్యో బాలయ్య. ఓ అయ్యో స్నైపరా, అయ్యో బాలయ్య ఇంకా రేంజర్ అయ్యి ఉంటే బాగుండేది. పర్లే పర్లే. అండ్ కాంబాట్ ఇంటెలిజెన్స్ గిఫ్టెడ్ అంట, ఏముంది. ఇప్పుడు బాలయ్య ఎంత ఫాస్ట్గా అడ్వాన్స్ అయిపోతారంటే అసలు సూపర్గా ఉంటుంది. ప్రభాస్కి ఇంకో ప్రమోషన్ వచ్చింది. దీంట్లో మనం సపోర్ట్ రోల్ ఇద్దామా, కాంబాట్ ప్రోటోకాల్ ఇద్దామా అని అర్థం కావట్లేదు. నేను ప్రభాస్ లెజెండ్ కాబట్టి కాంబాట్ ప్రోటోకాల్ ఇస్తాం. అంటే ఈమెకు కూడా వచ్చింది ప్రమోషన్. ఈమె ఫ్యాంటమ్ కాదు, అది సుత్తి బ్లేడ్ మాస్టర్. ఆల్సో అటాక్స్ డీల్ +2 ఎక్స్ట్రా డ్యామేజ్. అది ఈమె కూడా గిఫ్టెడ్ అంట. ఆహాహాహా. +12 డాడ్జ్, వెరీ నైస్. స్టాక్ మిస్ షాట్స్ డీల్ 1 డ్యామేజ్. ఓకే ఓకే. Council you once knew is no more. Its membership have all sworn loyalty to the Advent administration, with one exception. It is good to see you again. In the days since your capture, I have done all I can to aid the resistance from the inside. It was these resistance operatives that provided the intel leading to your recent extraction. As of now, resistance forces are currently somewhat disorganized. If we are to defeat Advent and their alien masters, you must change this before it is too late. What you are seeing are classified reports of missing civilians from across the world. Their numbers are growing. We suspect they have been taken to a nearby Advent black site, though its exact location remains unknown. Time is short, Commander. We need you to take charge of resistance operations throughout the world. Establish contact with the local cells and bring them into the fold. Find this black site and shut it down. Save our world. The clock is ticking. Good luck, Commander.
objective added. Okay, ఇది నెక్స్ట్ మిషన్స్ వీటన్నిటిని మళ్ళీ మనం తర్వాత చూసుకుందాం. It looks like we've got our work cut out for us, Commander. Another impressive effort, Commander. My expectations were high, and yet you have exceeded them. Commander, having these two soldiers continue to work together has paid off. They know each other well enough at this point that we can have them train as a pair for additional tactical capabilities. ఓకే, నేను చెప్పినట్టు మిగతావన్నీ నెక్స్ట్ ఎపిసోడ్లో ఎక్స్ప్లెయిన్ చేస్తాను. ఆ తర్వాత ఇంకో నెక్స్ట్ మిషన్ కూడా నెక్స్ట్ ఎపిసోడ్లో చూద్దాం. ఓకే, బాయ్.